사람이 날아갈 만한 강풍이네요. 와, 정말 대단합니다. 이따 초속 9m로 지금 4.5m인데요. 이따 2배로 바람이 불 텐데, 아, 진짜 대단한 바람입니다. 오늘 6시에 바람이 자기로 했는데 결국 또 9시로 또 이제 또 바람 자는 시간이 늘어났네요. 그래서 오늘 낚시가 어쩌면 불가능할 수도 있겠습니다. 예. 저번 주에 비바람이 너무 쳐가지고 야간 촬영을 못해서 오늘 야간 촬영 겸해서 왔는데, 바람 소리 들리시죠? 대단합니다. 지금 초속 8m로 바람이 부는데요. 정말 대단한 바람입니다. 저는 저 짧은 데를 편성해서 바람이 조금 불어도 낚시와는 지장 없는 골자리에 있는데요. 수심이 1m 20분입니다. 근데 어제 바람이 많이 차더라고요. 이제 수온이 조금 오르니까 이제 입질을 한다 그러면 여기 짧은 데 자리에서밖에 지금 기대할 데가 없습니다. 강풍 정말 대단합니다. 낚싯대는 13대를 편성했고요. 제일 긴데 5칸부터 2.0칸까지 0.2 단위로 골 따라서 폈고요. 올리콘에는 장대를 쳤습니다. 정말 대단한 바람. 본격적으로 바람이 한 6시간 동안 불겠는데요. 오늘 바람이 가장 셀 때가 초속 9m. 저 밤에 몇 시에 붕어 회유해요? 2시에서 보통 10시에서 2시. 10시에서 2시? 회유가 아니라 이제 입질을 해야지. 근데 지금은 그 붙여있는 데는 100회 잡고. 네, 현재 시간 밤 9시 20분입니다. 원래 기상청 예보는 9시부터 바람이 자기 시작해서 밤 12시에는 바람이 거의 없는 거로 예보했는데요. 아직도 강풍입니다. 초저녁에 잠깐 조우들하고 식사 준비를 하는 사이에 강풍이 불어가지고 떼짱이 밀려와서 낚싯대 7대가 엉켜가지고요. 그거 전부 채비 다시 묶고 이제 밤 10시부터 이제 시작을 할 텐데, 지금 초록색 케미는 글루텐과 옥수수를 썼고요. 빨간색 케미컬 라이트는 지렁이를 썼습니다. 지렁이 밑에만 가끔 찌가 약간씩 잠기고 두메디 잠기고 그냥 그대로 멈춰 있고 이런, 이제 입질도 아닌 입질이 가끔 있고, 채 보면 뭐 헛잼질이고요. 입질이 거의 없는 거고. 그래서 저번 주에는 그렇게 악천 후에도 고기가 좀 나왔었는데, 오늘 오전에 여기서 화요일부터 낚시하던 선배님이 32cm, 그리고 제가 낚싯대 펴던 중에 33cm의 한 마리하고, 이후에 계속 강풍으로 낚시를 못하고 있습니다. 밤 낚시하면서 다시 조항 체크 한번 해보겠습니다.
네, 현재 시간 새벽 2시 30분인데요. 강하게 불던 바람이 이제 잠들고, 그 안에 철수하는 조우 배웅하고 왔더니 여기 수초더미가 낚싯대 4대를 또 감았네요. 13대를 편성했는데 지금 9대로 아침까지 해보겠습니다. 지금 뭐 거의 기대감은 없는 편인데 이제 동틀 때는 낱마리 붕어라도 볼 수 있으면 좋겠습니다. 네, 오후 4시까지 마지막 붕어 한번 볼 수 있을까 하고 낚시를 더 진행해 봤는데요. 치어들 입질인지 입질만 2번 받고 챔질이나 낚는 거로는 이어지지 못했습니다. 지난밤에 아주 강풍으로 고생은 했지만 또 이제 어제 밤 2시, 새벽 2시부터 바람이 자서 지금까지 오후 시간까지 잔잔한 편입니다. 이제 바람이 조금 불기 시작합니다. 낚시 못했던 시간을 낮 시간에 잔잔한 거로 보상받은 것 같은데 조과는 없었습니다. 저하고 한 1km 떨어져서 낚시하시는 선배님이 아까 월척붕어 한 마리 나왔고요. 낱마리로 뭐 조과를 본 것 같습니다. 다음 영상에서는 좀 더 풍성한 조과로 찾아뵙겠습니다. 고맙습니다.